냉장고 주인은 이세돌 2,000원 대결 알까기. 조금이라도 들어가면 안 돼. 나 급해, 빨리. 오늘의 냉장고 주인은 이세돌 2,000원 대결 알까기. 조금이라도 들어가면 안 돼. 나 급해, 빨리. 6월 1일에 방송된 JTBC 예능 냉장고를 부탁해는 2014년부터 방영된 프로그램으로 24번째 회 말미에는 이찬원님과 이세돌님의 게스트 출연이 예고되었습니다. 게스트로 출연한 이찬원님조차 설탕이 조금이라도 들어가면 안 되냐고 놀라서 물은 것은 이세돌님이 무설탕만 하시면 된다고 철벽 같은 입맛을 밝힌 데 따른 반응이었습니다.